Children, I can read lesson in కొన్ని passages ఇక్కడ మనకి activity book లో ఇవ్వడం జరిగింది. ఆ activity book లో ఇచ్చినటువంటి ఈ passages ఏంటి అనేది మనం చదువుదాం. According to this passages, there is given 7 questions also. For each 7 questions, two passages are there. And two passages, they are given the 7 questions. So first I will read for you the passage. There was a cat. The cat was fat. The cat sat on a mat. There was a rat. The rat had a hat. The rat sat on a bat. The bat was on the mat. The cat caught the rat. So even other way, na? This poem, did you understand anything? So I will explain you line by line. There was a cat. The cat was fat. అదే ఆ క్యాట్ ఎలా ఉంది? ఫ్యాట్ లావుగా ఉందంట. తర్వాత ద క్యాట్ సాట్ ఆన్ ఎ మ్యాట్. అయితే క్యాట్ ఎక్కడ కూర్చుంది? మ్యాట్. అక్కడ ఒక మ్యాట్ ఉంది, ఆ మ్యాట్ మీద కూర్చుంది. సో మనం ఇక్కడ అబ్జర్వ్ చేయాల్సిన వర్డ్స్ అండి. ఫస్ట్ ఏమొచ్చింది? క్యాట్. క్యాట్ ఎలా ఉంది? ఫ్యాట్ గా ఉంది. ఈ ఫ్యాట్ క్యాట్ ఎక్కడ కూర్చుంది? మ్యాట్ మీద. Next one. There was a rat. అయితే క్యాట్ ఉంది, క్యాట్ ఫ్యాట్ గా ఉంది. తర్వాత దాని దగ్గర కూర్చుంది, మ్యాట్ మీద ఉంది. కానీ ఇప్పుడు క్యాట్ కి ఇంకొక యానిమల్ కూడా యాడ్ అయింది. అదేంటి? దే వాస్ ఎ రాట్. ఇంకొక ఎలుక అనేది అక్కడ ఉందంట. సో ద రాట్ హాడ్ ఎ హార్ట్. రాట్ ఏముందంట? హార్ట్. హార్ట్ అంటే టోపి. టోపి పెట్టుకుందంట. ఏమంటారు? ఎలుక టోపి పెట్టుకుందంట. తర్వాత ద రాట్ సాట్ ఆన్ ఎ బ్యాట్. అయితే ఈ రాట్ ఎక్కడ కూర్చుందంట? బ్యాట్ ఉందంట. అక్కడ ఆ బ్యాట్ మీద కూర్చుందంట. బ్యాట్ చూసా ఉంటారు కదా, క్రికెట్ బ్యాట్. తర్వాత ద బ్యాట్ వాస్ ఆన్ ద మ్యాట్. అయితే మళ్ళీ ఈ బ్యాట్ ఎక్కడ ఉందంట? మ్యాట్ మీద ఉందంట. The cat caught the rat. అయితే ఫైనల్ ఏం చేస్తుంది? ఈ క్యాట్ అనేది ఈ రాట్ ని పట్టుకుంది అని చెప్తున్నాడు అనమాట. ఎప్పుడైనా పిల్లులు ఎలుకలు పట్టుకుంటాయి కదా, అందుకే మన ఇళ్లలో ఎక్కువ ఎలుకలు ఉన్నప్పుడు ఒక పిల్లి తీసుకొచ్చి పెంచుకుంటారు. దెబ్బకి ఎలుకలన్నీ పరారు అనమాట. ఇంకా అసలు ఏ ఎలుకలు మన ఇంట్లో ఉండవు. సో ఇక్కడ ఈ పాసెస్ ని ఇక్కడ కొన్ని క్వశ్చన్ ఇచ్చాడు. సో ఆ క్వశ్చన్ ఏంటో నేను ఇప్పుడు రాస్తాను. హౌ వాస్ ద క్యాట్? లావుగా ఉంది అని చెప్పి
ready form. Cat A chair and put in the and put the cat for the red. Yelkani Patponi Tinian and put in the angels come up. Yelki Patponi Tinian and put in the Tarata. Where was the rat? Rat effectively. Rat effectively. The rat was a. The rat was a. Sat on the bed. Back me the. Kuchundi. Already we know. Passes experience is not chicken kada. Rat ekkada kuchunnante the rat was sat on the bed ani manu cheppukochu. What did the cat catch? Em pattukundi cat anedi ee cat anedi for the rat ee em pattukundi ikkada maniki konni rhyming words anevi ikkada emo jarigindi already oka box ichesaru some question lo inka ee passes lo unnatuvanti inka konni konni ayyadu chudam. First one vachesi cat. Tarvata second one enti cat. Next one mat. Next one bread. Next one hat. Then bat. Next one, set, next one, pod. So, these are the learning words we found in the this puzzle. ఈ విధంగా క్వశ్చన్స్ అన్ని ఆన్సర్స్ అన్ని కూడా ఇందులో ఉన్నాయి. మీరు క్లియర్ గా ఈ పాసెస్ ఇఫ్ యూ రీడ్ యూ విల్ గెట్ ద థరో ఆన్సర్స్ ఫ్రమ్ ద పాసెస్ ఇట్సెల్ఫ్. దిస్ ఇస్ ద ఓన్లీ జస్ట్ షార్ట్ ఆఫ్ పాసెస్ టు అండర్స్టాండ్ యూ. సో దిస్ ఇస్ వన్ మోర్ పాసెస్ ఆఫ్ సేమ్ లైక్ దిస్ ఓన్లీ ఐ విల్ రీడ్ ఫర్ యూ. యూ హావ్ టు ఆన్సర్ దిస్ పాసెస్. సో హీ ఈజ్ ఎ మ్యాన్. హీ ఈజ్ ఎ మ్యాన్ అంటే ఒక మనిషి ఒక అబ్బాయి అంట. The man has a pan. The abbai came with the pan. Pan and the tester is to the mother. The pan is in the can. At the pan is in the can. The man wants the pan. The man wants the pan. The pan is in the van. The pan is in the van. The pan is in the van. The man ran to the van with his can. I say, the man ran to the van with his can. A can pattukoni, a fan kosam, ee van ekkada ee athunu parigettadu. So, ee passage lo manaki clear ga chupistunnadu. Aithe ikkada questions unnai. Questions also I will read for you. Who has a pan? Evarikundi pan? A pan anedi evari daggara undamma? మ్యాన్ దగ్గర కదా ఫస్ట్ లైన్ లో ఉంది. హీఈస్ అ మ్యాన్ అన్నాడు కదా. ద మ్యాన్ హ్యాస్ ఎ ప్యాన్. సో సెకండ్ లైన్ లో మనకి ఆన్సర్ అనేది ఇక్కడ ఉంది. వేర్ ఈస్ ద ప్యాన్? ప్యాన్ ఎక్కడ ఉంది? ద ప్యాన్ ఈస్ ఇన్ ద క్యాన్. క్యాన్ మీద ఉంది అన్నాడు. హూ వాంట్స్ ద ప్యాన్? ప్యాన్ ఎవరికి కావాలి? ద మ్యాన్ వాంట్స్ ద ప్యాన్. వాట్ ఈస్ ఇన్ ద వ్యాన్? వ్యాన్ లో ఏముంది? ద ఫ్యాన్ ఈస్ ఇన్ ద వ్యాన్. ఈ ఫ్యాన్ అనేది దాన్ని చేశారు కదా, కనిపిస్తుంది కదా పిక్చర్ లో, దాంట్లో ఉంది అన్నాడు. వాట్ ఈస్ ద మ్యాన్ డు? ఆ అతను ఏం చేశారు? ద మ్యాన్ ర్యాన్ టు ద వ్యాన్ విత్ హిస్ క్యాన్. దాని వెనక క్యాన్ పట్టుకుని పరిగెత్తారు అని అంటున్నాడు. హూ హూస్ క్యాన్ క్యాన్ ఈస్ దేర్ అంటే మ్యాన్ ఎవరంటే మ్యాన్ అనేది చెప్పుకోవచ్చు. ఇక్కడ కూడా మీకు ఇచ్చారు కదా, write the rhyming words from the above the sentence antunnadu kada. Man, pan, can, fan, one. Tarvata enti? Ran, can,
man ఇయన్నీ కూడా రైమింగ్ వర్డ్స్ కింద మనం చెప్పుకోవచ్చు సో ఈ రెండు పోయిమ్ ని రెండు పాసెంజర్స్ ని వెరీ ఈజీ విత్ దిస్ టూ పాసెంజర్స్ ఇఫ్ యు సీ దెన్ వి విల్ గెట్ ద ఆన్సర్ ఇన్ సెల్ఫ్ ఇట్ సెల్ఫ్ హియర్ ఓన్లీ హియర్ ఓన్లీ ఇస్ దేర్ ఓన్లీ హౌ టు సీ ద క్వశ్చన్స్ కేర్ఫుల్లీ ఇఫ్ యు సీ యు విల్ గెట్ ద ఆన్సర్స్ ఇట్ సెల్ఫ్ థ్యాంక్ యూ చిల్డ్రన్